อุดม สมณโคดม สุมาเด้อ เปิ้นก็มีลูกศิษย์ลูกหาก็ไปเผยแผ่สัจธรรม เปิ้นบ่หยุดบ่ยั้ง นกก็เปิ้นยังฮู้พักผ่อนเนาะ พ่อค้านายขายเปิ้นก็พักกัน แต่ว่าลูกศิษย์ลูกหาของพระสมณโคดมนี่ยังสัญจรเตียวยามข้าวยามค่า เปิ้นพ้องไงนะ เดือดร้อนพี่น้องชาวบ้านชาวไร่ชาวนา เปิ้นก็เลยบัญญัติว่าหื้อเข้าวัสสาจำศีลอยู่ให้ 3 เดือนก่อนเนี่ย ฉะนั้นคำว่าฝนตกนี่มันปึงกันเด้อ ศรัทธาเด้อ คันฝนตกนี่ คันฝนบ่ตกมันแห้ง เข้าวัสสานี่แห้งแล้งนี่มันบ่ปึงเนาะ ฉะนั้นวันนี้ก็บางทีบางแห่งฝนตกฝนเจยลงมาเนอะ ฝนตกฝนเจยลงมา ก็ทำให้แผ่นดินจุ่มเย็น ที่วัดตังดอยหล่อนี่นะ อำเภอดอยหล่อนี่นะ ศรัทธาพี่น้อง ฝนกำลังตกมาวันซืนนั่นเนอะ ปูดต้นแน่นหนาเนอะวันนั้นนะ ตกหนักตวย แต่ว่ามันตกมื้อนั้น มันตกมาสองหา จะย่างไปก็แย่นมาแถมเนี่ย โอ้ น้ำไหลลงดอยเนี่ยวันนั้นนะ ดอยน้อยนี่นะ ตกติมอกติมใจ เสียดายมันหลิ้นให้จักปากกะตอนเนาะ โอ้ เอ็นดูพี่น้องตังสวนบะลำไยนะเหมาะ ตกหนักว่าฝนมันจับฝนเนี่ยมันยิ้มใส่เจ้า มันน้ำหน่วยมันใหญ่ที่มันสุกเตะแล้วเนี่ยเนาะ โอ้ ก็ตังใดก็เป็นดีเป็นเอ็นดูเป็นโหงเนาะ เป็นโหงราคา โดยราคาก็มันถูกอ่ะ ศรัทธาเอ้ย นะ ผลหมากรากไม้นี่ถูกหมด มีถั่วเลนอย่างเดียวมันแพง แต่ถั่วเลนนี่แพงตลอดกาลน่ะ ทุเรียนนี่นะ ศรัทธา ปิ้นองุ่นก็ดี ปิ้นลังสาดกา ลองกองกา ลำไยโมงนะ ราคามันขีดตกนะ แต่ว่าบัดถั่วเลนเนี่ย มันถึงเวลามันถึงตก แต่ อ้าว ก็ว่ากันไป ศรัทธาญาติโยมทั้งหลาย วันนี้ตุ๊ลุงก็มาเต้ามาแตนเปิ้นเนาะ ศรัทธาก็อดฟังกันไปเนอะ เพื่อว่ามื้อศรัทธาได้งอมได้เหงา กันบ่จะอ่านในเปิ้นจะโทรมาหาผมเนี่ย ตุ๊ลุงเข้ารายการแตนกำนี่นะ ก็เลยบอกสาเหตุ ว่าลุงอาจารย์ท่านพระครูเปิ้นก็ไปปฏิบัติศาสนกิจ หื้อตุ๊ลุงแตนบริหารเวลาไปก่อนเนาะ ตุ๊ลุงก็มึนๆ ไหนก็แม่นมาให้เติงเนี่ยกะเนาะ แม่นมาตังเพีย ตังเมืองแปเมืองน่าน ไปตังปุ้น ไปตังเวงป่าเป้า เวงป่าเป้า ครูบาเดชเนอะ วันที่ 12 สิงหานี่ก็ปะกันเนาะ อาจารย์ท่านพระครูปลัดณัฐพงศ์ ตุ๊ลุงทอนเขาเนาะ เปิ้นจะมีงานบุญใหญ่โลด ฉะนั้นวันนี้ก็มาปบมาปะกันศรัทธาญาติโยม เจ้าก็ไหว้พระไปแล้ว มาอู้มาจ๋ากันศรัทธา วันนี้ก็ตุ๊ลุงน้อมนำเอาพระธรรมเทศนามาเนาะ เจ้าก็ธรรมบรรยายก็บรรยายไปแล้ว วันนี้จะเอาธรรมเทศนาของหลวงตามูล หลวงตามูล วัดหนองเจริญเนี่ย เอามาเทศนามอกปอสมควร เดี๋ยวก็มาอู้มาจ๋ากันแถม ไปถึง 6 โมงเนาะ 6 โมงก็จะได้เชื่อมสัญญาณไปที่วัดพระนอนพระธาตุจอมผอ หลวงปอพระครูปฏิภาณธรรมทินเนาะ เปิ้นออกวันศุกร์ด้วยนะเนาะ ก็มาฟังกัน แต่ว่าเดี๋ยวนี้ตังลืมลาไปอะ ลืมลาตังคลื่น 104.50 วัดฝายหิน แต่กะเนาะ เจ้าก็ลืมลาไป บึ้ดก็บอกเปิ้นเนาะ แรงไปก่อน แต่ว่าเมืองฝางอยู่ด้วยกันอยู่ เมืองฝาง แล้วก็แม่แจ่มอยู่ด้วยกันอยู่ แล้วก็บัดนี้ออนไลน์ไปปูนแถมหลายเนอะ ออนไลน์ไปตังเมืองปูนนะ เมืองน่านเนี่ยปูนนะเนาะ เอาล่ะ ศรัทธาญาติโยมทั้งหลาย บ่หื้อเป็นการเสียเวลา ลุงจะเอาธรรมมาว่า มรดกธรรมเด้อ ศรัทธาเด้อ ใจยะตังเจ็ด เจ็ดบั้ง เป็นมรดกธรรมก็ฟังกันไป แหมกินกันไปในโลงเด้อ ฟังตุยองจะเทศน์นะ แต่เทศน์เป็นเมืองเนาะ เทศน์น้ำเทศน์ธรรมกัน พอยาวเดียวก็มาอู้กันมาจ๋ากัน ใต้รายการก็จะเปิดสายนะ ศรัทธานะ ฟังพี่น้องตังเวงป่าเป้าจะโทรกันมาเนาะ เอา จะเทศน์ธรรมกันเด้อ เทศน์ธรรม เทศน์น้ำเทศน์ธรรมก่อน ศรัทธา เอ๊ะ ตุลุงเขียนแล้วเอาไว้ไหนบ่ฮู้นะ เดี๋ยวกันเด้อ เขียนแล้วมันมีนี่ เป็นหยัง เป็นหยัง เขียนแล้วเอาไว้นี่ มีนี่แล้วเนี่ย โอ้ กำอาราธนา เดี๋ยวจะร้องพอเกิน จะร้องพอเกินนะ เอา พระอาจารย์เมืองฝางว่าเปล่าเนาะ อาจารย์เมืองฝางลองว่าบ่ดู ไปฟ้าวโทรมาเถอะนะ ก็เดี๋ยวก่อน กำรัตนานะ อันนี้ปอนานไปเขียนเนี่ย พรหมมาเลยตนอกแอ่น ผาบเต้นต้องเต้นวิมานทอง ธรรมอันใดดีทะละทะลอง ตามกองแห่งนักปราชญ์ผู้ข้าน้อยนาถ ขออาราธนาธรรมนะ ธรรมะ ธัมมัง ปัจจัง อาราธนัง กะโรมะ เอาละเหมือนกันเด้อ เอา ฟังธรรมก่อนเด้อลงเด้อ แหมกินไป ตำพริกไป ฟังธรรมไป บ่เดือดร้อนมันเนาะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทโธ สะติมะโต ธัมโม สะติมะโต สังโฆ สะติมะโต พุทธานุสติ ธัมมานุสติ สังฆานุสติ สัพพะทุกขา สัพพะพยา สัพพะโรคา สัพพะอันตรา วินัสสันตุ พุทธวจาบาลีบทนี้ กันว่าปุคคละผู้ใด ได้จำเริญสังวาสสวาธยายก็ดี ก็จักพ้นจากยังสัพพะทุกข์โศกโรคภัยอันตรายตังหลาย ต่างๆ เป็นต้นว่าความโศกเศร้าหมองใจ อยู่บ่ม่วนกินบ่หวาน เป็นเคราะห์เป็นภัย ก็จักหายไปเสี้ยงโดยเตจะบุญอานุภาวะแห่งทิพมนต์บทนี้จะแล สัทธา สุเขนะ รักขันตุ พุทธา สันติ ปาลาตุวัง ตาลากาถาอันนี้ กันนาว่าปุคคละผู้ใด ได้จำเริญและสวาธยายจุวันวัน ก็จักอยู่วุฒิจำเริญ ก็จักได้รับเอาความเข้มขมขามรักษาของพระพุทธเจ้าจะแล ทีฆายุโก ตุยหัง โหนตุ สัพพะโรคา วินัสสันตุ คาถาบาลีธรรมพระพุทธเจ้าบทนี้ กันว่าปุคคละหญิงชายผู้ใด ได้จำเริญสวาธยายภาวนาทุกค่ำเจ๊า ก็จักพ้นจากพยาธิโรคา สัพพะอุบาท สัพพะอุปาทะอุบาทตังหลายตังมวล ก็จักลำงับกับหายไปเสี้ยงจะแล เอเต อันตรายโย วินัสสันตุเต พระคาถาบทนี้ กันว่าปุคคละผู้ใดได้จำเริญสวาธยาย ก็จักหายยังข้อกินเวรโทษและอันตราย ก็จักลำงับลับกับหายไปเสี้ยงจะแล พุทโธ สติมาโต สัพพะโจรัง สัพพะอันตรายโย วินัสสันตุเต พระคาถาบทนี้ กันว่าปุคคละผู้ใด ได้จำเริญสังวาสสวาธยายปริกรรมภาวนา แม้นว่าโจรผู้ร้ายสัพพะอันตรายตังหลาย อันจักมาเบียดเบียนหิงสาราวีย่ำยีตี้อยู่ตี้กินบ่ได้ ก็จักลำงับกับหายไปเสี้ยงแล พุทธัสสะรณังปัสสะ ธัมมังสะรณังปัสสะ สังฆังสะรณังปัสสะ มหาสัมภวิจจากุณัง ธัมมัสสะรณังสวาหายะ มหาเตจังสะรณังสวาหะ คาถาธรรมบทนี้ กันว่าปุคคละผู้ใด ได้จ๋ำเริญสวดทุกวันทุกวัน แม้นว่าเป๋นเคราะห์เป๋นภัยอุบาทว์ ถูกตั๋วเปิง ถูกตั๋วเปิงตนจน ถูกตั๋วเปิงตั๋วจน จนหน้าจนหลัง ถูกด้วยสิบประคุณ ต้านได้ไปได้แป๋งด้วยอาคมคาถา คุณ คุณใส่ผีใส่ คนใส่ผีใส่ ถูกด้วยตางบกก็ดี ตางน้ำก็ดี ตางไปบนหนอากาศก็ดี ด้วยอานุภาพทิพมนต์อันนี้จักได้ไปปัดเคราะห์ปัดภัยเสนียดจังไรหื้อหายไปเสี้ยงแล โอม สิทธิ สิทธิ จะยัง สัพพะ จันตุ สุนักขัตตัง สุมังคะลัง สุเขนะ จะ มหา จะยัง ภะวันตุ เต สัพพะตา พระคาถาธรรมบทนี้ กันว่าปุคคละผู้ใดได้จ๋ำเริญนะ สวดภาวนาไว้ทุกค่ำเจ๊า ก็จักจ๋ำเริญไปโดยโภคะเข้าของสัมปติ ข้าวเปลือกข้าวสาร จ๊างม้างัวควาย มีลาภสักการ มีความสุขกายสุขใจ ตึงไปในและก็ตึงไปนอก ไปด้วยปี๋ด้วยเดือนด้วยวันด้วยยาม หิมาก้าคืนต๋ามอัตตภาวะแห่งต๋น ไปเสี้ยงจิรกาลยาวนานนั้นนักแล จะยะ สัพพะสัตถู สวาหันตะเล มาลาภัง ภากิยะ ภากิยัง ยัตวา สัพปุญจานุโล จะยะ สิทธิกัมมัง ธัมมัง สวาหะ ทุกขปัตตา จะ นิทุกขา ภยปัตตา จะ นิโส จะ นิภยา โสกปัตตา จะ นิโสกา โหตุ สัพเพ นิโน คาถาบทนี้ กันว่าปุคคละจายกหะก็ดี หญิงจายกหะและนักบวชก็ดี ผู้ใดได้จ๋ำเริญทุกค่ำเจ๊าตึงวันตึงวัน ก็จักมียศถาบรรดาศักดิ์ มียศปริยาน ปริวารอันมากนักจะแล ก็จักมีเข้าของเงินคำมากนักบ่อย่าจะแลนา สัพพะพุทธานุภาเวนะ พุทธเตเจ สัพพะธัมมานุภาเวนะ ธัมมเตเจ สังฆานา สัพเพ สัพพะสังฆานุภาเวนะ สังฆาเตเจ ด้วยเตจาอานุภาพ พระติตะไลยรัตนะแห่งพระแก้วเจ้าทั้งสามประการ ปุคคละผู้ใดได้อย่างเจื้อเลื่อมใสเคารพคบยำ กราบไหว้นบน้อมสักการะปู๋จาทุกค่ำเจ๊าบ่หื้อขาด ก็จักติดตามเข็มขางรักษา ยังปุคคละผู้นั้นบ่หื้อตกถอยจ้า แม้นว่าจักค้าขายหลายล่องตา จักค้าขายหลายล่องต้องไต่เตียวเหนือ ก็จักปนาปันอุดมสมใฝ่อ้างจุเยื่องจุประการจั้นแล บ่เต้าแต่นั้นแม้นว่าอยู่ก็บ่วุฒิจ๋ำเริญนะ หิบ่มาก้าบ่คืน จัตตาอายุปีอายุเดือนอายุวัน จัตตาได้ขาดไป เลี้ยงงัวก็มาตาย เลี้ยงควายก็บ่แพร่บ่กืนนะ มีโรคมาเบียดเบียนบ่ขาด อยู่มี อยู่บ่มีความสุข กันว่าถูกโทษทันตกรรม ปลูกบ่ฟักบ่แฟงบ่แต่งบ่เต้า ทำไร่ใส่นา ก็บ่มีลูกบ่มีหน่วยบ่มีผล ก็เหตุว่าจัตตามันปุดมันขาด จะมักมีพยาธิมาเบียดเบียนค่ำขาลาวีอยู่บ่ขาด ดังอั้นหื้อรีบปู๋จาเอายังธรรมอันมีจื้อว่าจยาตังเจ็ด มาเทศน์เทศนาแล้วปู๋จาโดยอาภรณวัต ตานวัตถุนานาต่างๆ ได้อาราธนาเจ้าภิกขุตน มีศีลใสสะอาดมาเทศน์เทศนาธรรมอันมีจื้อว่าไจยะตังเจ็ด ก็เตี้ยงว่าจักได้ป๊นจากสัพพะพยากังวลอันตรายตังหลายตังมวลละ จักอยู่โดยวุฒิสวัสดี มีอายุมั่นยืนยาวต่อเต้า เท่า ยาวจีวังบ่อย่าจะแลนา แม้นว่าปุคคละผู้ใดได้เอาธรรมไจยะตังเจ็ดนี้ไปเทศน์เทศนาสังคหะบ้านจองเกหสถานหอเฮือนละ ก็เตี้ยงว่าจักเป็นสิริมังคละแก่เจ้าหอเจ้าเฮือน จะมีทีฆาอายุมั่นยืนยาวดังกล่าวมา นั้นแต๊แลนา นิฏฐิตัง กิริยาอันกล่าวยังธรรมมาเทศนาอันจื้อว่าไจยะตังเจ็ด ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 เอา จบไปแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ยองยึดติดธรรมลาวนี่นะ ก็ไปตามนั้นเนาะ ตาธรรมไจยะตังเจ็ดเน้อ ศรัทธา เป๋นมังคละเน้อ ปืดไว้ตี้หอตี้เฮือนเนาะ ก็ขอหื้ออยู่ดีมีสุข อยู่วุฒิจำเริญ หิมาก้าขึ้น อยู่ก็หื้อมีชัย ไปตางใดก็ขอหื้อมีโจคมีลาภเนาะ ผาบแป้ข้าเสิกศัตรูหมู่เฮาเจ้าข้าตังหลาย เหมือนกับสื่อโพราชะตา บ้านจองหอเฮือนเฮาหื้ออยู่วุฒิจำเริญ เงินคำกำแก้วไหลมาเทมา เงินไหลนองทองไหลมาเนาะ เป๋นก๋านสืบชะตา เจ้าหอเจ้าเฮือน ปุคคละญิงจาย คุ้มฮั้วหอเฮือนอยู่ดีมีสุขกั๋นเนาะ ศรัทธาเนาะ เป๋นธรรมมงคลเนาะ เป๋นธรรมมังคละมงคล สืบชะตานะ ชะตาคนเฮานี่มันมีขึ้นมีลงนะโลงเนาะ คันเวลาชะตาขึ้นเนี่ย หิมาก้าขึ้น อย่างป้อออกเขาเนี่ยกะนะ หิมาหาได้ หิขึ้นมาหาได้ ได้เงินได้คำกั๋นมาเนาะ เก็บหอมรอมริบไป ได้เงินได้คำกำแก้วเข้าคุ้มเข้าฮั้วเข้าหอเข้าเฮือน อันนี้ชะตาเฮาขึ้น คันชะตาลงเนี่ยมันหิบ่มาก้าบ่ขึ้น จ๋อมเจาะเดาะดอย โลงเอ๋ย มันอยู่บ่วุฒิจำเริญ อย่างกำบ่าเก่าเปิ้นว่านั่นเนาะ บ้านก็จน คนก็จัง ถนนก็ปัง สตางค์ก็หมด รถก็เส เมก็หนี หนี้ท่วมโห มีโผ โผก็บ่เอาถ่าน ก๋านงานก็บ่มีทำ นี่สืบชะตาแล้ว อยู่ดีมีสุขนะโลงเนาะ เป่งลึ่งอะกำเนี่ย อ้าว วันนี้ก็กะเดียวเอานี่มาว่าแถมกำเนาะ ศรัทธาเนาะ เอานี่มาว่าแถมกำหนึ่งเกิน ศรัทธาญาติโยมตังหลายเนาะ วันนี้ก็เป๋นวันศุกร์ พูกก็วันเสาร์ ศุกร์เอาเหล้า เสาร์เอาหน่วย กำมนงานสันเหล้า วันนี้ดูตางกิ๋นนะ ศรัทธา คันเฮาไป เฮาอยู่คนเดียวนี่นะ ดูตางกิ๋นจ้อผักกาด โผดโธ่ นี่นะ กำมนงานสันเหล้าของอาจารย์บุญเพลิน ยาวิชัยนะ อยู่คนเดียวนี่นะ เฮาแหมกิ๋นหยังกิ๋น ไผลำลำหัวนะ ไผมันจะกิ๋นด้วยเฮา เฮากิ๋นคนเดียวลำคนเดียว เนาะ อยู่คนเดียวดูตางกิ๋นจ้อผักกาด จ้อผักกาดยามหนาวเน่อลำนะ เนาะ แม่สุทัศน์เขาว่ากิ๋นนั้นจ้อผักกาดยามหนาวเนี่ย ลำตุ๊ลุงนี่นะ ก็มันอยากมาเนี่ย มันหยังก็ลำหมดอะ ถ้าอยู่ใก้กาด อยู่ใก้ตลาด ดูตางกิ๋นจิ๊นลาบ ดูตางกิ๋นลาบกิ๋นจิ๊นว่ะ ถ้าว่าอยู่ใก้กาดนี่นะ อยู่ใก้ตลาด ดูตางกิ๋นลาบกิ๋นจิ๊น ปะดูน้ำลายปุทำแล้ว แล้วก็อยู่ใก้แม่น้ำโขงแม่น้ำปิงนี่เหรอ ดูตางกิ๋นปูกิ๋นป๋า น้ำปิงบ่าเดี่ยวนี้หนักมาเน่อ ศรัทธาเน่อ ฝนจะตกตังในปู้นนะเนาะ น้ำแดงผึ่งหลึ่งเหมือนกั๋นเน่อ น้ำปิงเดี๋ยวนี้น้ำหนักมานะ อยู่ตี้บนดอยพระธาตุดอยน้อยผ่อนี่มันถึงเริ่มมาบๆ ละนะ ผ่อไปตังใดก็น้ำเริ่มมาบๆ เดี๋ยวนี้มันเป๋นวัชพืชเน่อ โอ้ มันยังมันหนักล้ำเหลือ บัวลอยมันมาต่ออยู่ที่ฝายดอยน้อยเนาะหลวงเนาะ เฮาว่า มีคนมาถาม ตุ๊ ถ้าเฮาเตียวไปมันจะได้ก่อเนี่ย โอ้ มันลอยอยู่บุญได้ในโรงนั้น คันเตียวไปก็จุ่มผิวกะ สหัสตีกะไอ้เนาะ วังดอยน้อยอะเนาะ อ้าว แล้วว่าอยู่ใกล้น้ำท่าก็ดูตางกินปลากินกุ้งได้เหมาะ นี่ ถ้าอยู่ใกล้ข้าวใกล้ยุ้งก็ดูตางกินข้าวนะ ยุ้งนี่กำไทยโด ถ้ากำเมืองว่าร้องข้าว ถ้ากำยองว่าเล้าข้าว เล้าข้าว เล้าข้าวนี่นะ แล้วก็ถูกอยู่ใกล้ขี้เหล้านี่ดูตางกินกับแกล้มนะเหมาะ นี่กำหลิ้นกำโมนนะ ศรัทธาไปกึ๊ดหนัก กำโมนกำงันบ่ได้ เอามาเล่าสู่จู้กันฟัง กำว่าอยู่ใกล้กำแพง อยู่ใกล้บ้าน อยู่อำเภอสันกำแพงนะ ก็ดูตางกลางจ้อง นวลนางน้องกลางจ้อง บ่อสร้างกลางจ้องเนาะ อยู่ใกล้กอง อยู่ใกล้ก้องก็ดูตางแห่ชิงมอง ชิงมองปอยหลง อันนี้เป็นกำโมนกำงันได้ในหลวงเด้อ ไปกึ๊ดหนัก เอามาอู้มาจากับศรัทธาญาติโยมทั้งหลาย ตอนนี้ไปเอานี่มาว่าแถมกำหนึ่งเกินเนาะ หื้อมันคุ้ม หื้อมันคุ้ม มามึนๆ ในแม่นมาเนาะ มึนๆ ในแม่นมา เวลา 5 โมงเนี่ยเปิ้นออนไลน์ไปไกลนะ ทีมงานของคุณดารุณีเนี่ยนะ ไปทางปุ้นอะ พะเยา เจียงฮาย อย่างปุ้นเนาะ เอามรรคแปดมานะครับ มรรคมีองค์แปดได้แก่หยังพ่อง เมื่อพระพุทธเจ้าของเฮาได้ตรัสรู้แล้ว ก็ได้ไปแสดงปฐมเทศนาโปรดปัญจวัคคีย์ทั้งห้านะ ที่เคยอุปัฏฐากปรนนิบัติพระองค์มา ก็ได้แก่อัญญาโกณฑัญญะนะ พระโกณฑัญญะ วัปปะ ภัททิยะ มหานามะ แล้วก็อัสสชิ เป็นครั้งแรก มรรคนั้นมีองค์แปดนะ เป็นอันข้อปฏิบัติตางสายกลางเนอะ มัชฌิมปฏิปทานะ ที่ทรงโปรดหื้อแก่เหล่าปัญจวัคคีย์ดังนี้เนอะ นะ ก็คือหนึ่ง สัมมาทิฏฐิ สัมมาทิฏฐินี่ก็คือมีปัญญาอันหันชอบอะ มีปัญญาอันหันชอบได้แก่ ได้หันอริยสัจธรรมสี่ มีทุกข์ สมุทัย นิโรธ มรรคนะ แล้วก็ข้อที่สอง สัมมากัมมันตะ นี่ ดำริชอบ ได้แก่ดำริที่จะออกจากกามนะ คือเนกขัมมะ ดำริที่จะบ่พยาบาทปองร้ายผู้อื่น บ่ปองร้ายไผที่ไหนอะนะ แล้วก็ดำริที่ว่า ดำริในการบ่เบียดเบียนผู้อื่นนะ อันนี้ข้อที่สามเนาะ มีหยัง สัมมาวาจา เนี่ย ปิยวาจาเนี่ยหลวงเนอะ สัมมาวาจาอยู่ที่ปากเนี่ยนะ คือเจรจาชอบ ได้แก่การงดเว้นจากวจีทุจริตสี่ คือบ่ประพฤติชั่วในทางวาจาอันได้แก่เนอะ พูดเท็จนะ ไม่พูดเท็จ คือมุสาวาท ไม่พูดส่อเสียด บ่พูดส่อเสียด ยุยงหื้อเปิ้นแตกร้าวกันนะ เปิ้นว่าปิสุณายะวาจายะ แล้วก็บ่อู้คำหยาบคาย ผรุสวาทวาจาหยังต่างๆ แล้วก็บ่อู้เพ้อเจ้อเหลวไหลไร้สาระนะ สัมภะปะลาปา แล้วต่อไปข้อที่สี่เนาะ สัมมากัมมันตะ สัมมากัมมันตะนี่ก็คือทำการทำงานโดยทางที่ชอบ ประกอบไปด้วยงานที่บ่ผิดประเพณี บ่ผิดกฎหมาย บ่ผิดศีลธรรม แล้วก็เว้นจากการทุจริตสามอย่าง ก็ได้แก่ การที่เฮาบ่เบียดเบียนฆ่าสัตว์ตัดชีวิต ปาณาติบาต บ่ลักขโมยฉ้อโกง บ่ฉ้อบ่โกง แกล้งทำลายผู้อื่น อทินนาทาน แล้วก็ประพฤติผิดในกามนะ กาเมสุมิจฉาจาร ข้อที่ห้า สัมมาอาชีวะ คือเลี้ยงชีวิตชอบ ได้แก่ การงดเว้นจากการเลี้ยงชีพในทางที่ผิด การประกอบสัมมาอาชีพคือ เว้นจากการค้าขายเครื่องประหารมนุษย์และสัตว์ นี่ เว้นจากการค้าขายมนุษย์ เอาไปปิ้นทาสอะ เว้นจากการค้าสัตว์ การฆ่าสัตว์สำหรับฆ่าเป็นอาหารนี่นะ เว้นจากการค้าขายน้ำเมา เว้นจากการค้าขายยาพิษนี่ อันนี้นะ ต่อไปข้อที่หก สัมมาวายามะ สัมมาวายามะนี่ก็ได้แก่คือความเพียรชอบ มีความเพียรชอบสี่ประการ ได้แก่ เพียรระวังบ่หื้อบาปเกิดขึ้นในสันดาน คือบ่หื้อบาปเกิดขึ้นในตัวเฮาอะ แล้วก็เพียรละบาปที่เกิดขึ้น แต่เพียรละบาปความชั่วที่เกิดขึ้นแล้วละไว้อะ เพียรทำกุศลคือความดีหื้อเกิดขึ้น เพียรฮักษากุศลคือความดีหื้อเกิดขึ้น แล้วก็หื้อคงอยู่นะ ข้อที่เจ็ด รองสุดท้ายแล้วเนอะ สัมมาสติคือระลึกชอบ ได้แก่ระลึกถึงสติปัฏฐานสี่นะ ได้แก่ระลึกถึงกาย เวทนา จิต ธรรม นี่ สี่ประการนี่นะ กาย เวทนา จิต ธรรม ก็คือเปิ้นบอกว่า พิจารณากายน่ะ ระลึกเมื่อฮู้สึกสบายหรือบ่สบาย พิจารณาลมหายใจเข้าออกนะ แล้วก็พิจารณาเวทนา ระลึกได้เมื่อฮู้สึกว่าสุขหรือว่าทุกข์ หรือว่าเฉยๆ มีราคะ โทสะ โมหะหรือไม่ นี่ แล้วก็พิจารณาจิต ระลึกได้ว่าจิตกำลังเศร้าหมองหรือว่าผ่องแผ้ว ฮู้เท่าทันความนึกคิดของเฮาเสมอเนาะ แล้วก็พิจารณาธรรมอันเกิดขึ้น อันเกิดปัญญานะ พิจารณาธรรมหื้อเกิดปัญญา ระลึกได้ว่าอารมณ์กำลัง มีหยัง อารมณ์หยังที่กำลังผ่านเข้ามาในใจนะ อิฏฐารมณ์ อารมณ์ที่ชอบ อนิฏฐารมณ์ อารมณ์ที่ไม่ชอบนี่นะ ข้อที่แปด ข้อสุดท้าย สัมมาสมาธิ ก็คือตั้งใจไว้ชอบ ทำจิตหื้อสงบระงับกิเลสเครื่องเศร้าหมองนะ หื้อมีอารมณ์แน่วแน่เป็นอันหนึ่งอันเดียว เพื่อหื้อจิตจดจ่อบ่ฟุ้งซ่าน หาอารมณ์อันบ่มีโทษหื้อจิตยึดนะ แล้วก็จะได้พาไปหลายตาง ได้แก่ การเจริญฌานทั้งสี่ คือ ปฐมฌาน หรือว่าฌานที่หนึ่ง ทุติยฌาน หรือว่าฌานที่สอง ตติยฌาน หรือว่าฌานที่สาม จตุตถฌาน คือ หรือว่าฌานที่สี่ แน่ อันนี้ก็คือมรรค มรรคมีองค์แปดเนอะ ศรัทธา เอามาเล่าสู่จู้กันฟังก็จบลงไป อันนี้ก็เอามาเล่าสู่กันฟังนะฮะ มรรคมีองค์แปดเนี่ย มันมีอย่างหลายๆ เนาะ ตั้งหลายอย่าง มันมีในธรรม ในสูตร ในสูตรมนต์นั้น ธรรมจักรกัปปวัตนสูตรเนาะ ที่เปิ้นสูตรว่า เปิ้นสูตรว่าหือ เปิ้นว่า สัมมาทิฏฐิ สัมมาสังกัปโป สัมมาวาจา สัมมากัมมันโต สัมมาอาชีโว สัมมาวายาโม สัมมาสติ สัมมาสมาธิ อิทังทุกขังอริยสัจจันติเม ภิกขเว นี่นะ อันนี้มีในสูตรนี่เนอะ ศรัทธาเนอะ เอามาเล่าสู่จู้กันฟังนะ มื้อแลงบึดจะเอาธรรมมาเทศน์หื้อศรัทธาฟังบ่าย 3 โมงทำบึดนะ เอาละบ่ศรัทธา ตอนนี้มันชั่วโมงเดียวก็แต่นี้ ตุลุงจะเปิดสายแล้วกะเนาะ จะเปิดสายแล้วเนอะ พี่น้องตางไกล ตางเวียงป่าเป้าก็ดีนะ ตางพะเยาก็ตางปุ้นเนี่ย เปิ้นออนไลน์ไปปุ้นนะ 10 กว่าสถานีกันนะ 5 โมงนี่เปิ้นฟังกันหลาย โทรเข้ามาเนอะ พี่น้องบ้านไกล 089 955 6506 เนี่ย มาฟังตุลุงยองเปิ้นจะคือพอง เช็คคืนพอเหรอ ชัดเจนดีเออ อีนะ ฟังแถมกำหนึ่งว่า 089 955 6506 ก็เดี๋ยวเฮาก็ฟังครูบาดอยต่อแถมเนาะ 6 โมงถึง 7 โมง เจริญปอน ครับ กราบไหว้สาครับ โอ้ ป้อบุญธรรม สังคำฟั่นมาแล้ว ครับผม โอ้ ปะกันแล้ว ปะกันแล้ว ครับ เออ ฟังเจ้าละกะ ฟังแต่เมื่ออันท่านออกแล้วครับ โอ้ ดีกะ ชัดเจนดีเนาะ ชัดเจนดีครับ บ่ขาดบ่หายเลย โอ้ ดีแล้ว ดีแล้ว โอ้ ขอบคุณป้อบุญธรรมหลายๆ เด้อ ครับผม โอ้ กราบไหว้สาครับ ปุ้น 12 สิงหาปะกันเนาะ 12 สิงหาปะกันที่วัดดอนจันทน์ เจริญปอน ไหว้สาเจ้าตุ๊ลุง อันนี้บ้านทาอยู่เนาะ แม่อมรนะ บ้านทาอยู่ บ้านไกล บ้านไกล บ่ไกลก็ได้ เจ้า เนาะ เจ้า แม่อมร เจ้า วันนี้มีคติธรรมต่อวันนั้นหน่อยเนอะ อ่ะนะ เอาเหรอ เจ้า ความสุขโลกีมิได้ชั่วคราว ความสุขยืนยาว ต้องเข้าหาธรรม โอ้ เข้า น่าอนาถตัวเรา หลงความสุข จึงก่อทุกข์แน่นหนา ตัณหาสิง เผลอสติรู้ชั่วใจเป็นลิง เที่ยววุ่นวิ่ง ฟุ้งซ่านรำคาญใจ จึงเตือนตนของตนให้ผิด พ้นผิด ตนเตือนจิตตน ตนได้ใครจะเหมือน ตนเตือนตนไม่ได้ใครจะเตือน ตนแซ่เตือนใครจะช่วยให้หนุกป่วยการ สุขหรือทุกข์อยู่ที่ใจไม่ใช่หรือ ถ้าเราถึงก็เป็นทุกข์ไม่สุขสันต์ หากปล่อยวางก็ว่างทุกข์สุขนิรันดร์ เพราะฉะนั้นจงเลือกทาง ว่างทุกข์เอ่ย จบแล้วเด้อ โอ้ ขอบคุณแม่อมรเด้อ โถ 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 เปิ้นว่าเปิ้นมีดีเด้อ ดีละ ดีละ เจ้า ไหว้สา สาธุ เจ้า สาธุ โธ่ แม่อมรทาดอยคังเนอะ พี่น้องบ้านทาส่งเข้าประกวดนะ เอากลอนมาฝาก ขอบคุณแม่อมร เจริญปอน ไหว้สาเจ้าตุ๊ลุง ตังใดจ๊ะ พินนะเจ้า โอ้ แม่พินมาแถมแล้ว แม่พินป่าแดด มาได้ประเดี๋ยวนี้ แต่เช้าตั้ง 4 โมงอะเช้าแล้วนะ อ๋อ ดีกะ ดีกะ อาการต้น เดี๋ยวนี้เต้นแล้วเนาะ เจ้า เจ้า ชัดเจนดีเนาะ ฟังอยู่แน่ โอ้ ขอบคุณ บึดบ่าย 3 ฟังแถมเนาะ เจ้า ขอบคุณ นี่ฟังที่น่านฟ้านี่ อ๋อ แต่กับน่านฟ้าเรดิโอ เจ้าก็ประกาศเปิ้นไปละ 101 เนาะ เจ้า สาธุเนอะ แม่พินเนอะ เจ้า ไหว้สานะเจ้า สาธุ โถ โอ้ น่านฟ้าเรดิโอเนอะ ขอบคุณเจ้าหน้าที่เปิ้นโตย เจ้าก็ประกาศไปละ เจริญปอน ไหว้สาเจ้าตุ๊ลุง อันนี้แม่อายอะ ชัยปราการนะ เจ้า แม่สีทอง แม่สีทอง เจ้า ชัยปราการเนาะ หนองยาว แม่ หนองบัวนะ หนองบัว เจ้า หนองบัว แม่สีทองเนาะ ฟังอยู่นะเจ้า หนองบัว เจ้า ชัดเจนเลยเนาะ เจ้า ชัดเจนดีเจ้า พระบาทอุดมเนอะ นั่นกะ พระบาทอุดม ขอบคุณหลายๆ เนอะ แม่สีทองเนอะ เจ้า ให้กำลังใจให้ โอ้ ลุงเนอะ ขอบคุณ ขอบคุณ แม่สีทอง เจ้า สาธุเจ้า เปิ้นอยู่บ้านหนองบัวเนอะ ชัยปราการ เจริญปอน เจ้า เจ้า ลุง อ้าว แม่ไข่แก้ว คนยองเหมือนกัน มาละ คนบ้านเดียวกัน แม่ไข่แก้ว วงคำ โบกก็ห้า แม่ฟังดูเจ้านี่ โอ้ย มันหมุนใจอะ ฟังแล้วสุขใจเจ้า ดีกะ ดีกะ ฟังไปติ๊กๆ อะเนาะ เจ้า วิทยุเครื่องเลย ห้องวิทยุเครื่องเลย นะกะ โอ้ ขอบคุณเนอะ นำลงไปก่อนแล้ว เจ้า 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 โอ้ เจ้า สาธุ สาธุ สาธุเนอะ อ่ะ แม่ไข่แก้ว วงคำ บ้านโบกก็หา หอมธานินทร์ ทุกบาทคุ้มค่าด้วยธานินทร์ เจริญปอน ตังใดจ๊ะ บ้านล่องนะ อ๋อ แม่ตุ๊บ้านล่องอ่ะ โอ้ แม่ตุ๊ฟังเจ้าละกะ ฟังแต่เจ้า อ๋อ แม่ตุ๊บ้านล่อง ดีกะ เดี๋ยวนี้เนอะ ชัดเจนดีเนาะ ทำแบบชัดเจนดี เดี๋ยวสืบชะตาบ้านด้วย ขอบคุณแม่ทอง แม่ตุ๊ด้วยเนอะ จ้า สาธุ สาธุ โต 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 แม่ตุ๊บ้านล่อง เอาเข้ามาแถม เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง อันนี้แม่สุทัศน์ ดีมูลเนาะ แสนพรหม ฟังมาตี 3 แล้วเนอะ มันม่วนดีแท้ ลูกเจ้าแท้ โอ้ ตลกม่วนดี ม่วนเหมือนยุคเฮาอะเนาะ ยุคเมื่อก่อนมันยังอั้นแท้ มันยังอั้นแท้ เนาะ เจ้า คือภาพ เลี้ยงงัวเลี้ยงควายไปเลี้ยงแพะในบ่โต เอา เจ้า ขี้กระต่ายมาจั่วยาปีอันนี้ รุ่นก่อนนี่มันจุกันแล้วเนาะ เจ้า เจ้า ชัดเจนเลย ขอบคุณเนอะ กำลังใจเจ้า โอ้ สาธุ แม่สุทัศน์ ดีมูล แสนพรหม ทุ่งปี แม่วางเนอะ เจริญปอน สาธุลุง อ๋อ แม่คำปันบ่ เจ้า แม่คำปัน เหล่าแสนปิง มาแล้ว ตูนแก้ว เจ้า มันแล้วไม่ได้โทรหาลุง เออ นั่นก็หายหน้าหายตาไปมื้อนี่ ฟังอยู่ตลอดนะจ๊ะ แต่ก็ฟังอยู่นั่นเนาะ เจ้า ฟัง โอ้ ฟังมา 4 โมงวันนี้ อ๋อ ดีกะ ดีกะ เบิดก็ฟังแดมตอนบ่ายเนาะ บ่าย 3 โมง เจ้า เจ้า พุกกำเจ้าหนึ่งวันเสาร์เนาะ ยินดีเนอะ แม่คำปันเนอะ เจ้า เหล่าสันปิง เหล่าสันปิงนะ โอ้ อันนี้ก็เหนียวแน่นเนอะ แม่คำปันเขานี่นะ เจริญปอน เจ้า ไหว้สาเจ้า ว่าน้อยเด้อ อ๋อ แม่น้อยกาดนัดมาทำแล้ว รอบสอง เจ้า ก็อันปัญหาตะกี้นะเจ้า ว่าน้อยไปนี่น้อยก็ได้นะเจ้า เออ คือตัวตุ๊ลุงนั้นติ๊กออกมา ว่าจะฮ้องว่านั้นสนั่นเนาะ แต่ถ้าสมมุติว่าอาจารย์บรรยงติ๊กออกมา ว่าจะฮ้องนั้นลงทันทีนะเจ้าเนาะ มันต้องมีเหตุผลนะเจ้า แม่นเนาะ มันบ่ควรคุณตอบเนาะ เจ้า ไหว้สา โอ้ ขอบคุณแม่น้อยเด้อ สาธุ แม่น้อยเปิ้นตั้งปัญหาว่า ตุ๊เจ้าสิกไปอยู่เดิมว่านั้นลง นั้นลงอ่ะ ตุ๊ลุงกับคุณตุ้ยคุณหลงเขายืมว่านั้นลงไงเนาะ ตุ๊ลงเอ้ย สายต่อไปที่ 10 เจริญปอน ติดแล้วเนอะ ฮัลโหล ฮัลโหล เออ ติดแล้ว ภาษาครับผม เออ ปนานอยู่ไหนเนี่ย โอ้ นี่จากสันต้นมือครับ โอ้ สันต้นมือ พี่น้องเฮามาแล้ว เออ ครับ สันต้นมือครับ สันต้น แม่อาย เออ แม่อายเนาะ ครับ ดีกะ ฟังชัดเจนดีครับ ชัดเจนดีเนาะ ฟังถึงวันกันเด้อ ปนานหยังกับปนานหยัง นี่ปอหยัง เออ นี่ปอเพนเนี่ย ปอเพน ครับ โอ้ ปอเพน ปอเพนนี่อยู่สันต้นมือเนาะ ครับ เออ ดีกะ ฟังถึงวัน แต่ว่าแมลงกับฟัง เออ สันต้นมือนี่แม่อายกะเนาะ แม่อาย ครับ อำเภอแม่อายครับ เออ ดีกะ พวกเจ้าก็ฟังแถมเนาะ วันนั้นเนาะ ยินดีเนี่ย ครับ ปอเพนเนอะ ครับ โอ้ ครับ สาธุ โอ้ บนมือนั้นจะมีอุบาสกอีกกำหนึ่ง ปอบุญธรรมก็มาก่อนละ สังคำฟั่น เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง เออ ตังใดจ้านี่ ยองหลงหมู่เจ้า ยองหลงหมู่ โอ้ ยองหลงหมู่แม่สีดาเลยเนี่ยนะด้า เจ้า เออ 12 กับปะกันกะ แน่นอนเจ้า จะเอาหยังเบิดหูตุ๊ลุงหมู่เด้อ นั่นแหละ เออ เป็นหยังแหละ มันจะมีกล้วยทอดอยู่พู้นเด้อ โอ้ วันนั้นก็เน็ตดู อันหยังก็อันยำไข่มดสุมก็เน็ตนะจ้า นั่นแหละ เออ อันละเด้อ เจ้า ปะกันเจ้าตุ๊ลุง เออ ไหว้สาเจ้า ขอบคุณเด้อ สาธุ สาธุ ยองหลงหมู่นี่ดอกเพิ่นว่านะ เจริญปอน เจ้า แม่จ๋าตุ๊ลุง เออ ตังใดจ๊ะ แม่นวลตาแดงนะเจ้า โอ้ แม่โนนมาแล้ว แม่โนนนี่เป็นน้องแม่เพ็ญเนาะ เออ เป็นปีกันเนาะ จะเอาเป็นน้อง เออ เป็นน้อง เป็นน้อง เออ แม่นวล วันนี้ฟังน้องฟ้านะเจ้า เออ เปิ้นไปถึง 7 โมงหมดเนาะ เจ้า ถ้าเป็นเจ้า เจ้า ดีกะ ดีกะ ก็เดี๋ยวฟังตุ๊ลุงครูบาดอยแถมนะกะ เจ้า ต่อกันไปเลย วันนี้ตุ๊ลุงเอาบุญวัดพระธาตุดอยน้อยนี่นะ ปิ้นแม่ข่ายวันค่ำเลย เปิดตัวบุญ แล้วก็อาจารย์พระครูอภิวัฒนวิกรมเปิ้นปิดตัวลุ่ม เออ ตุ๊ลุงฮับโชงไปเลย บึดก็ 3 โมงก็เข้ารายการนี่เลยอะกะ ก็ถึงเข้าเนี่ย บึดจะเอาอัน บึดจะหล่อมแหลมมาติดทำกันมื้อนี้ กันนั้นก็เอาเทปใส่ เทปครูบา เจ้า ขอบคุณแม่โนนนักๆ เด้อ เจ้า เออ เจ้า สาธุ สาธุ พี่น้องตังดอนจันทน์ก็โทรมาพองเด้อ เจริญปอน จะได้ปะพี่นันป๋อมทำแล้ว พี่นันป๋อม ฮะ แม่อยู่ไหน ไหว้สาเจ้า เออ แม่อยู่ไหน เมืองลี้เจ้า โอ้ แม่อำพรกะ เจ้า โอ้ พี่น้องเมืองลี้ลืมเอ่ยไปกะ แต่กะ โอ้ เออ แต่เหมือนว่าบ่ได้โทรมา แม่นน่ะ แม่นน่ะ เออ แล้วก็บ่ได้ยินท่านโตย ก็อันมึนๆ ในแม่นเนี่ยกะ อันพอดีบริหารเวลาแตนเปิ้น เจ้า โอ้ ดี ชัดเจนดีนะเจ้า ขอบคุณหลายๆ นะแม่เด้อ เจ้า โอ้ แม่อำพร ดึกไปละอีก แล้วก็เสกว่ามึนๆ ได้เข้ามาด้วยอ่ะกะ เจ้า บุญรักษาเด้อแม่เด้อ เจ้า สาธุ เจ้า ไหว้สาเจ้า อ้าว ขอแหมสายนะ สายสุดท้าย เอ้า เจริญปอน ไหว้สาตุ๊ลุงเจ้า โอ้ แม่เฮินบ่ เจ้า แม่เฮิน เอาละ เอา หลายวันแล้วบ่ได้โทร แม่เฮินนี่บ้านหยังก่อ อยู่เซนตอค่ะเจ้า เซนตอ เซนตอ อำเภอวังเหนือ อ๋อ ดีกะ ขอบคุณแม่เฮินหลายๆ เด้อ แม่เฮินเด้อ ผู้ก็ฟังแถม เจ้า ขอบคุณเด้อ สา ธุ ให้กำลังใจนะเจ้า โอ้ ขอบคุณ ขอบคุณ ตับปะลึ ตับปะลึ โอ้ เป็นว่าเวลาตุ๊ลุงหมดแล้ว ก็เสี้ยวเดียวก็ได้ในชั่วโมงนี่นะ เนาะ เจียเสี้ยวเดียวได้จบแล้วว่ะ เดี๋ยวทวนสายกันได้ไหมเด้อ สายแรกก็พ่อบุญธรรมสังคำฟั่น สายที่หนึ่ง สายที่สองก็แม่อมรทาดอยครั่ง สายที่สามก็แม่พินบ้านป่าแดดในเมือง สายที่สี่ก็แม่ศรีทรบ้านหนองโบชัยปราการ สายที่ห้าแม่ไข่แก้ววงคำบวกก.5 ตำบลนครเจดีย์ สายที่หกก็แม่ตุ๊ แม่ตุ๊บ้านล่องอ่ะ สายที่เจ็ดก็แม่สุทัศน์ดีมูลจากแม่วาง สายที่แปดก็แม่คำปันเหล่าสันปิ้ง อำเภอป่าซาง สายที่เก้าแม่น้อยกาดนัดเน้อบ้านดอนหลง สายที่ 10 ก็ป้อเพ็ญเน้อสันตุนมือแม่อาย สายที่ 11 ก็แม่ศรีดาคนงามเนาะ ระยองหลงหมูเน้อ สายที่ 12 ก็แม่นวลป่าแดดในเมือง สายที่ 13 แม่อำพรลี้ พี่น้องเมืองลี้ สายสุดท้ายแม่เฮินแสนตอ จบ มี 14 สายด้วยกันเน้อ ขอบคุณกู้เสงกู้สายเน้อ ตุ๊ลุงนำรายการจากลาศรัทธาไปก่อนเนาะ ก็เดี๋ยวตุ๊ลุงจะเชื่อมสัญญาณไปตี้วัดพระนอนดอยจอมผอกันเน้อ ขอบคุณกู้เสงกู้สาย เปิ้นโทรมาติด พวกเจ้าโทรมาแถม บึดแลงก็โทรมาแถมเนาะ อยู่ดีมีสุขเหมือนกันจุผู้จุคนเน้อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง พุทโธ เศรษฐโธ ติโลกัสมิง สัพพะสัตตานัง พุทโธ เศรษฐโธ ติโลกัสมิง สัพพะสัตตานัง พุทโธ เศรษฐโธ ติโลกัสมิง สัพพะสัตตานัง เจ้าท่านเจ้าคณะพระสังฆาธิการ ท่านครูบาอาจารย์ พระสงฆ์องค์สังฆเจ้า ทุกรูปทุกนาม ทุกผู้ทุกคน ทุกตนทุกองค์ ขอเจริญพร เจริญสุข สวัสดี คณะศรัทธาญาติโยม อุบาสก อุบาสิกา จุผู้จุคน ที่ฟังอยู่ในเวลานี้ เจ้าวันนี้วันศุกร์ เฮามาพบปะกันแถม ตามกำหนดวันเวลา ที่ได้รับมอบหมาย จัดสรรปันเวลา มาพบมาปะกับศรัทธาญาติโยม ผู้ที่เข้าหน้ามาใหม่ หรือว่าบังเอิญเปิดเครื่องรับฟังอยู่ ปะเข้าใส่พอดี ก็จะขอบอกกันว่า ที่กำลังฟังอยู่นี้ คือพระครูปฏิภาณธรรมทิน เจ้าอาวาสวัดพระธาตุม่อนจอมผ่อ อำเภอเวียงป่าเป้า จังหวัดเชียงราย แล้วก็ที่ฮู้จักกัน ละอ่อนทั้งหลาย คนใหญ่ทั้งปวงมักจะฮ้องว่าตุ๊ลุงดอย รายการนี้เป็นรายการตุ๊ลุงดอย จะมานำเสนอสาระอันพันละน้อย ให้ท่านทั้งหลายได้ยินได้ฟังกัน ญาติโยม เสียงดูเหมือนจะสะท้อนเข้ามาในห้องนี่เนาะ เดี๋ยวขออนุญาตไปหลีก่อนเนอะ แป๊บเดียว เอาละ บ่เปิดฟังก็บ่ดีนะโยมนะ มัน ถ้าเป็นที่เปิ้นทันสมัยหน้อย เปิ้นก็จะใช้